আমি সবসময় আসি এই দোকানে। এটা জৈতুন fresh vegetable, fruit and vegetable shop. এখানকার সব কিছুই মানসম্মত, ভালো এবং ফ্রেশ। আজকে 9.99 কিলো লিচু। আসসালামু আলাইকুম আঙ্কেল, আপনি তো কাঁঠালটা কিনলেন, কাঁঠালের দাম কেমন এখন? ওয়ালাইকুম সালাম। হ্যাঁ, দাম বাজার হিসাবে একটু কমই লাগতেছে। নরমালি এমনি 5 টাকার উপরে থাকে, কিন্তু এখন 4.5 টাকা দিছে। ওই দাম বেশি হইব। আচ্ছা, তো আপনি হ্যাপি? আপনি যে কেনাকাটা করলেন, হ্যাপি? হুম, হ্যাপি আমি। দেশের কাঁঠাল বিদেশে খাওয়ার অনুভূতিটা কেমন আপনার? এটা তো খুব আনন্দের একটা অনুভূতি, কারণ দেশি জিনিস এখানে আমরা পাইতেছি সহজে, এটাই তো সবচেয়ে বড় আনন্দ, তাই না? তা আপনি কি সবসময় জৈতুনে কেনাকাটা করেন রেগুলার? হুম, রেগুলার কেনাকাটা করি। আসসালামু আলাইকুম। আমি জৈতুনর পক্ষ থাকি সবরে জানাইরাম ঈদ মোবারক। আমরা জৈতুনর মাঝে নতুন নতুন মাল আইছে, বাংলাদেশর সব ধরনর ফ্রুট, ভেজিটেবল আইছে। আপনারা চিপ রেটে নিতা পারবা। আমরা অফার দিছি, ম্যাঙ্গো অফার দিছি, লেচুর অফার দিছি, কাঁঠালর অফার দিছি, এরপরে আনারস অফার দিছি, অনেক সব ধরনর ফ্রুটও আমরা অফার দিছি, ভেজিটেবল অফার দিছি। আপনারা ইয়ারি আউকা, আইয়া নেউকা, এরপর দেখউকা আমরা যে প্রাইসটা দিছি, আপনার ন্যায্যমূলক নি আমরা দামটা দিছি। আম কত করে সেল হচ্ছে? আমরা আম বেচরাম, একটা আম বেচরাম গাড়ি 9.99, আর দুইটা অইলো গাড়ি 80 পাউন্ড, 18 পাউন্ড দুইটা আর কি। আর এরপরে কাঁঠাল অইলো গিয়ে আমরা 4.49 কিলো বেচরাম। এরপরে লেচু বেচরাম 9.99 কিলো। এরপরে অইলো গিয়ে আরেকটা অফার আছে আমর, 15 পাউন্ড দুই বক্স আর কি, 15 পাউন্ড অফার দিছি, আপনারা দেখতা পারইন ইয়ারি। এরপরে লাউর আছে, অফার আছে 5 পাউন্ড কিলো। এরপরে ধরউকা, যা আছে এই ফল ফ্রুট যেগুলা আছে আমরা চিপ রেটে দিছি, আপনারা দেখতা পারইন, আমরা যাচাই করতা পারইন, আমরা চিপ রেটে বেচরাম যেন আপনারা আইয়া দেখউকা। এরপরে দেখউকা আমরা আছে কদু আছে, এরপরে কিতা আছে, কৈফল আছে, বুবি আছে, কালাজাম আছে, সব তো আছে, আমরা আছে আইয়া দেখতা পারইন। অফারও আমরা যে করছি, কালকে আমরা সেল আছে, আপনারা সকল আউকা, আমি আপনারারে আমন্ত্রণ জানাইরা, আপনারা আইয়া দেখতা, দেখিয়া আরি আপনারা আপনাদের স্টক পর্যাপ্ত আছে কি? আমরা স্টক এনাফ আছে, পর্যাপ্ত। আমরা অইলো গিয়ে এরপরে আমরা এয়ারপোর্ট মাল রইছে, কাঁঠাল আম রইছে, একটু পরে আইব, আমরা ওগুলো লামাইমু আর কি। তো ইনশাল্লাহ আপনারা সকলে আউকা, আমরা আপনারারে কেনা, আমরা সে দেখউকা কিনা নিয়া আরি, যে আমরা সুলভ মূল্য দিয়ে আমরা বেচরাম চিপ রেটে, আপনারা দেখউকা আইয়া আরি। ইনশাল্লাহ আপনারার কাছে আমি ঈদর শুভেচ্ছা জানাই।